가게에서 쓰는 이게 가운데 주방 바가 있거든요. 이게 뭐 바라고 해야 되나, 바 선반이라고 그러는데 이게 약간 좀 흔들려요. 보시면 흔들리거든요. 이게 보니까 이게 조금 고정해야 될 것 같아요. 그래서 제가 나름대로 짱구를 한번 굴려봤는데 지금부터 고정을 해보도록 하겠습니다. 제가 이런 걸 샀어요. 이런 것들을 좀 샀거든요. 싸구려 사서 문제인 걸 수도 있는데요. 그래도 수리하면서 써야죠.